హాయ్ ఫ్రెండ్స్, మా ఇంటి వద్ద ఉన్న కొద్దిపాటి ఖాళీ స్థలంలో మేము పండించిన ఈ యొక్క స్వీట్ పాప్కార్న్ని చూడండి. వీటికి ఎటువంటి కృత్రిమ ఎరువులు అలాగే క్రిమిసంహార మందులు వాడకుండా మేము న్యాచురల్గా ఆవు పేడతో మాత్రమే మేము ఈ విధంగా పండించడం జరిగింది. ఈ విధంగా మనం న్యాచురల్గా మనం పండించుకొని మనం తిన్నట్లయితే మన యొక్క ఆరోగ్యానికి చాలా మంచిది ఫ్రెండ్స్. ఈ యొక్క స్వీట్ పాప్కార్న్ మనం పచ్చిది అంటే ఉడకపెట్టకుండా కూడా తిన్నట్లయితే చాలా తీయంగా ఉండడంతో పాటు చాలా రుచిగా ఉంటుంది ఫ్రెండ్స్. మీరు కూడా ఒకసారి ట్రై చేయండి. క్రిమిసంహార మందులతో తయారైన ఆహార పదార్థాలు తిన్నట్లయితే మన యొక్క ఆరోగ్యం పాడయ్యే అవకాశం ఉంది. కాబట్టి మనకున్న ఫ్రీ టైంలో ఖాళీ సమయాల్లో మన ఇంటి వద్ద ఉన్న కొద్దిపాటి ఖాళీ స్థలంలో ఈ విధంగా మనకు కావాల్సిన ఆహార పదార్థాలను పండించుకొని తిన్నట్లయితే మన యొక్క ఆరోగ్యం బాగుంటుందనేది నా యొక్క అభిప్రాయం. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి. దీంతో పాటు మా ఛానల్ సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.